राम मंदिर जोआटुए भूल घर राम पता उड़ा भूल निजर धर्म कथा क्या भूल निकी এই প্রশ্ন এটা উত্থাপন করেছে ছত্তিশগড়ের কংগ্রেস ত্যাগী নেত্রী রাধিকা খেরায়। দিল সে অন্দর সে আয়া মানে আপনার ঘর কে বাহার আকে জয় শ্রী রাম কা এক ধ্বজ লগা দিয়া। বস ও ধ্বজ লগানে কি দেরি থি কি আগ লগ গই আর উসি সময় সে হামারি পার্টি মতলব জিস পার্টি মে মে পহলে থি কংগ্রেস পার্টি নে মেরে সে নফরত করনি শুরু কর দি। দেওবারে কংগ্রেসের পর পদত্যাগ করে রাধিকা খেরায়। সোমবারে সংবাদমেল পাতি কংগ্রেসের দল আর একাংশ কংগ্রেস নেতার বিরুদ্ধে বিস্ফোরক মন্তব্য করলে রাধিকা। আনকি রাহুল গান্ধীর ন্যায় যাত্রাকো সমালোচনা করে রাধিকায়। রাহুলে নামতহে ন্যায় যাত্রা করেছে রাধিকায় কয় যে রাহুল গান্ধীয়ে সাগে ট্রেভেল ব্লগারহে হব বিচারিছে। राजनीति वो किसी से नहीं मिलते थे, उनको सिर्फ न्याय यात्रा कहने के लिए करनी थी, पता नहीं किसकी न्याय थी वो। ज्यादा तो मुझे लग रहा है कि उनको ट्रैवल ब्लॉगर बनने का शौक है और वो ट्रैवल ब्लॉगिंग कर रहे थे वहां आके और किसी से बात नहीं कर रहे थे। तब भी मैंने ये मैटर उठाया था, मैंने तब भी उनके ओएसडी दोनों को पीएस को ये बात बताई थी कि ऐसा हो रहा है आपकी यात्रा में। सोचिए न्याय की बात कर रहे हैं पूरे देश को करने का और उन्हीं के पार्टी ऑफिस बेयरर के साथ वहां पे अन्याय हो रहा था, तब भी नहीं सुनवाई क्योंकि राहुल जी बिजी थे, उनको अपने ट्रेलर में बैठ के पता नहीं क्या देखना था अपने सोशल मीडिया पे। রাধিকার অভিযোগ কংগ্রেস দলে তেওঁক ঘৃণা করবলে আরম্ভ করেছিল। রাম মন্দিরের পর অহার পিছতে কংগ্রেসে তেওঁক ঘৃণার চকুরে চাব ধরেছিল। আনকি সোশ্যাল মিডিয়া শেয়ার করা ফটোটো অশালীন মন্তব্যরে আক্রমণ করার অভিযোগ করে রাধিকায়। যি কংগ্রেসত সকলো কাম রঘুপতি রাঘব রাজ আর রাম প্রার্থনাটোরে গায় আরম্ভ হয় সেই কংগ্রেস দল রাম বিরোধী হয়ে পড়া বলে আশ্চর্য প্রকাশ করে রাধিকা খেরায়। और वो तुरंत जब मैंने फोटो डाली वीडियो डाले तो मेरे को लगातार डांट सुननी पड़ी और लगातार बोला गया कि इसको आपने क्यों किया, क्यों तुम राम मंदिर होके आई जब चुनाव सर पे है, क्यों और बार ये डाली। और मुझे लगातार कहा जाता था कि तुम बहुत हिंदू धर्म के लिए बोलती हो और कई बार मुझे रोक दिया जाता था डिबेट्स पे कि नहीं तुम बहुत ज़्यादा हिंदू धर्म के लिए बोलती हो, क्या अपने धर्म का स्टैंड लेना गलत है, मैं तब समझ नहीं पाती थी। ইপিনে রাম মন্দিরৰ প্ৰসংগত বিস্ফোৰক মন্তব্য কৰিছে প্ৰাক্তন কংগ্ৰেছ নেতা আচাৰ্য প্ৰমোদ কৃষ্ণমে। আচাৰ্যই কয় যে ৰাহুল গান্ধীয়ে কৈছিল কংগ্ৰেছ চৰকাৰ আহিলে ৰাম মন্দিৰ নিৰ্মাণৰ সিদ্ধান্ত খাৰিজ কৰা হ'ব, এখন ছুপাৰ পাৱাৰ কমিছন গঠন কৰি ৰাম মন্দিৰ নিৰ্মাণৰ সিদ্ধান্ত নস্যাৎ কৰিব বুলি কৈছিল ৰাহুল গান্ধীয়ে। জব ৰাম মন্দিৰ কা ফেছলা আয়া, ৰাম মন্দিৰ বনা শুৰু হোৱা, উসকে বাদ ৰাহুল গান্ধী জী নে अपने नजदीकी लोगों की एक बैठक में अमेरिका के रहने वाले अपने एक शुभचिंतक के कहने पर इशारे पर सलाह पर यह बात कही थी कि अगर हमारी सरकार बनती है तो हम सुपर पावर कमीशन बना करके राम मंदिर के फैसले को पलट देंगे। राधिकाय छत्तीसगढ़ कांग्रेस और नेता सुशील आनंद सुखार विरुद्धे तुले निर्यातन अभियोग। বন্ধ কোঠাৰ ভিতৰত সুখা আৰু দুজন লোকে আতিশয্যা চলোৱাৰ অভিযোগ ৰাধিকাৰ, কিন্তু এই প্ৰসংগত দলৰ পৰা কোনো ন্যায় নেপালে ৰাধিকাই। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তো সুশীল আনন্দ সুখাই পুৰা যচা বুলি অভিযোগ ৰাধিকাৰ। ৰাধিকাই কয় যে তেওঁ এই বিষয়ে শচীন পাইলট আৰু জয়ৰাম ৰমেশকো জনাইছিল কিন্তু তেওঁলোকৰ পৰা কোনো সদুত্তৰ নাপালে বুলি আক্ষেপ কৰে। আনকি পদত্যাগৰ আগত কথা পাতিবলৈ ৰাধিকাই ফোন কৰিছিল শচীন পাইলট, ভূপেশ বাঘেল, পৱন খেৰা, জয়ৰাম ৰমেশ আদি, কিন্তু কোনো এজনে রাধিকাৰ ফোন নধৰিলে বুলি কৰে অভিযোগ। সুশীল আনন্দ শুক্লা জি সে বাত কৰনে গই তো উনহনে মুঝসে বদতমিজি কৰনি শুরু কৰি, মুঝে গন্দি গন্দি গালিয়া দেনি শুরু কৰি আৰু এসি এসি গালিয়া জিনকা মে মানে সোচা ভি নি থা কি এসে কোই শব্দ ভি হো সকতে হ্যায় দুনিয়া মে আৰু লগাতার গন্দি গন্দি চিজে বোলনে লগে আর চিলানে লগে। তব মে চিলাই, বহুত চিলাই, ওহা পে বাহার লোক বেঠে হুয়ে থে আর মানে চিলাকে ইয়ে ভি কাহা কি জাকে নিচে সে প্রদেশ কে মহামন্ত্রী কো বুলাকে লাইয়ে আর লোগো কো বুলাকে লাইয়ে, লেকিন কোই নহি হিলা। ফির ও জব মানে আপনা ফোন বাহার নিকালা কি মে আপকো রেকর্ড কর রহি হু, এসে হাত পে ফোন পকড়া তো সুশীল আনন্দ শুক্লা নে ইশারা কিয়া আর উস কমরে মে দো আর লোক থে, দো আর प्रवक्ता थे जिन्होंने उनके ऐसा इशारा करने पे दरवाजा अंदर से बंद कर लिया। मैं चीखती रही, चिल्लाती रही, बाहर भी लोग थे लेकिन किसी ने दरवाजा खोलने की कोशिश नहीं करी और जो बाकी के दो आदमी थे उन्होंने दरवाजे के आगे खड़े हो गए और मुझे दरवाजा नहीं खोलने दिया।
এই সমগ্র ঘটনাত রাহুল গান্ধী, প্রিয়াঙ্কা গান্ধী আর মল্লিকার্জুন খড়গে কিয় নীরব হয়ে থাকিল তাতো রাধিকায় আশ্চর্য প্রকাশ করে। দলৰ মাজত সুৰক্ষা নাপায় আৰু ৰাম মন্দিৰক লৈ অপমানিত হোৱাৰ পিছত দল এৰা ৰাধিকাক কোনোবাই বিপথে পৰিচালিত কৰা বুলি দাবী কৰিছে কংগ্ৰেছৰ মহিলা নেত্ৰী নেত্ৰা ডিসুজাই। ये मुझे लगता है कहीं ना कहीं हमारी बहन जो है वो गुमराह हो रही है। वो बिल्कुल कोई उसे हर्ट हेट नहीं करता है। इनफैक्ट ये वो हमारी वो बहन है जो निडर है। मुझे उस पर मुझे विश्वास है कि कहीं ना कहीं हो सकता है कोई प्रेशर, कोई दबाव। पर मैं उनको ये कहना चाहती हूँ आपके माध्यम से कि कांग्रेस पार्टी ने कभी भी अगर वैसा होता तो इतने दिन वो क्यों चुप बैठी थी। লক্ষণীয় যে ৰাধিকা খেৰাৰ পদত্যাগৰ পিছত উত্থাপিত এই অভিযোগসমূহে ৰাম মন্দিৰক লৈ কংগ্ৰেছৰ খুচি বায়ুগ্ৰস্ততাকে প্ৰমাণ কৰিছে। লগতে প্ৰশ্ন হৈছে কোনো কংগ্ৰেছে ৰাম মন্দিৰলৈ যোৱাটো কংগ্ৰেছ দলৰ বাবে অপৰাধ গণ্য হ'ব নেকি। লক্ষণীয় হ'ব কংগ্ৰেছে কিমান দিনলৈ উপেক্ষা কৰি থাকিব পাৰে ৰাম মন্দিৰৰ প্ৰসংগ। নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।